Hi kids, my పేరు రమేష్. ఈరోజు మనం ఆయిల్ పేస్టల్ తోటి వాటర్ఫాల్ డ్రాయింగ్ అండ్ కలరింగ్ ఎలా చేయాలో నేర్చుకుందాం. ముందుగా మనకు కావాల్సిన మెటీరియల్ ఆయిల్ పేస్టల్స్, పెన్సిల్, ఎరేజర్, షార్ప్నర్ అండ్ బ్లాక్ స్కెచ్ ఆల్సో. అండ్ అవుట్లైన్ కోసం బ్లాక్ స్కెచ్ వాడతాం మనం. ఫస్ట్ మనం A3 పేపర్లో ఒక A3 డ్రాయింగ్ పేపర్ తీసుకున్నాము. దాని మీద మనం డ్రాయింగ్ ఎలా గీయాలో ఫస్ట్ నేర్చుకుందాం. ఇప్పుడు మనం ట్రీస్ అన్ని గీసేసాము. ట్రీస్ అండ్ మౌంటైన్స్ కూడా గీసి అయిపోయింది. ఇప్పుడు డగ్స్ గీస్తున్నాం వాటర్లో. మనకి మౌంటైన్ నుంచి వాటర్ ఇట్లా కిందికి పడుతున్నట్టుగా గీస్తున్నాం. కింద మనకు వాటర్లో డగ్స్ ఉన్నట్టుగా చూపిస్తాం. ఇప్పుడు డ్రాయింగ్ గీయడం మొత్తం కంప్లీట్ అయింది. ఇప్పుడు మనం కలరింగ్ స్టార్ట్ చేద్దాం. ఫస్ట్ మనం ఆయిల్ పేస్టల్ తోటి కలరింగ్ పైన స్టార్ట్ చేయాలి. డ్రాయింగ్ అయిపోయింది కాబట్టి ఇప్పుడు మన కలరింగ్ పైన స్టార్ట్ చేసుకుంటూ రావాలి. పైన మనం సన్ కలర్స్ వేద్దాం. సన్ కలర్స్ వచ్చేసి మనకు ఆరెంజ్ కలర్ అండ్ ఎల్లో కలర్స్ ఉంటాయి. మనం పైనుంచి కలరింగ్ స్టార్ట్ చేసుకుందాం. ఫస్ట్ ఆరెంజ్ కలర్ తీసుకుందాం. ఆరెంజ్ కలర్ వచ్చి ఎలా తీసుకోవాలంటే డార్క్ టు లైట్ వచ్చేసి ఆరెంజ్ కలర్ తీసుకోవాలి. ఆ డార్క్ టు లైట్ ఆరెంజ్లో వచ్చేసి మనం ఎల్లో కలర్ మిక్స్ చేయాలి. నేను ఇప్పుడు ఎలా చేస్తున్నా ఒకసారి మీరు కూడా చూడండి. ఇప్పుడు మనం ఆరెంజ్ కలర్ డార్క్ టు లైట్ తీసుకున్నాము. ఈ లైట్ కలర్ అయితే ఏది ఉన్నదో అందులో మటుప్పుడు ఎల్లో కలర్ మిక్స్ చేయాలి. ఆయిల్ పేస్టల్స్ అండ్ మెయిన్ ఇంపార్టెంట్ వైట్ గ్యాప్స్ రాకుండా చూసుకోవాలి. ఫస్ట్ ఆఫ్ ఆల్ ఎక్కడికైనా వైట్ గ్యాప్స్ కనిపించకూడదు. వైట్ గ్యాప్స్ కనిపించిందంటే కలరింగ్ లుకింగ్ పోతుంది, మంచిగా అనిపించదు. ఇప్పుడు మనం ఎల్లో కలర్ డార్క్ టు లైట్ ఆరెంజ్ కలర్ తీసుకున్నాం. ఇప్పుడు తర్వాత లైట్గా ఆరెంజ్లో వచ్చేసి మనం ఎల్లో కలర్ మిక్స్ చేసాం. ఇప్పుడు లాస్ట్కి వచ్చి ఎల్లో ఎక్కడైతే మిక్స్ చేసామో అక్కడ వచ్చేసి మనం లైట్గా వైట్ మిక్స్ చేసుకుందాం. ఇప్పుడు నెక్స్ట్ మనం మౌంటైన్స్ వచ్చేసి గ్రీన్ కలర్ తీసుకుందాం. డార్క్ గ్రీన్ ఆర్ లైట్ గ్రీన్ మనం 2 కలర్స్ తీసుకుందాం. నేను డార్క్ గ్రీన్ కూడా డార్క్ టు లైట్ తీసుకున్నాను. ఈ లైట్ ఎక్కడైతే డార్క్ టు లైట్ వచ్చిందో అక్కడ వచ్చేసి నేను లైట్ గ్రీన్ మిక్స్ చేస్తాను. నేను మౌంటైన్స్ మొత్తానికి వచ్చేసి డార్క్ టు లైట్ తీసుకుంటున్నాను కలరింగ్. ఇంకోటి ఆయిల్ పేస్టల్స్ వచ్చేసి మనకి బయట అన్ని స్టేషనరీలో ఆయిల్ పేస్టల్ దొరుకుతాయి. ఆయిల్ పేస్టల్ చేసేటప్పుడు ఎక్కువ ఫ్రెష్ చేయకూడదు. డ్రాయింగ్ మంచిగా చేశారంటే కలరింగ్ రావడం చాలా ఈజీ. ఫస్ట్ ఆఫ్ ఆల్ నీట్గా డ్రాయింగ్ గీయాలి. ఆటోమేటిక్గా తర్వాత కలరింగ్ వచ్చేస్తుంది. మెయిన్ ఇంపార్టెంట్ డార్క్ టు లైట్ మర్చిపోకుండా గీయాలి. డార్క్ టు లైట్ కలరింగ్ ఎప్పుడైతే డార్క్ టు లైట్ చేస్తామో అప్పుడు లైట్ గ్రీన్ అనేది కలరింగ్లో మిక్స్ అవుతుంది. డార్క్ టు లైట్ చేయకుంటే కలరింగ్లో లైట్ గ్రీన్ మిక్స్ అవ్వదు. డార్క్ టు లైట్ చేశాను. ఇందులో తర్వాత లైట్ గ్రీన్ మిక్స్ చేస్తున్నాను. ఇప్పుడు గ్రీన్ మౌంటైన్ చేయడం ఇప్పుడు అయిపోయింది. నెక్స్ట్ మనం ఈ రాక్స్కి ఎలా చేయాలో తెలుసుకుందాం. రాక్స్కి వచ్చేసి బ్రౌన్ కలర్ అండ్ ఎల్లో ఆరెంజ్ నేను 2 మిక్స్ చేస్తున్నాను కలర్స్.
బ్రౌన్ కలర్ రాక్స్కు డార్క్ టు లైట్ తీసుకొని అందులో ఆరెంజ్ ఎల్లో కలర్ ఉంటుంది ఆయిల్ పేస్టల్లో, ఆ కలర్ మిక్స్ చేస్తే మనకు స్టోన్ ఎఫెక్ట్ మంచిగా వస్తుంది. మనం డ్రాయింగ్ అయితే ఎలా చేసామో అలానే కలరింగ్ కూడా చేయాలి. ఈ రాక్స్ వచ్చి ఇక్కడ రౌండ్ ఎఫెక్ట్ ఉన్నాయి, రౌండ్ ఎఫెక్ట్తో కలరింగ్ చేయాలి, ఫ్లాట్ ఎఫెక్ట్ చేయకూడదు. ఇప్పుడు రాక్స్ కూడా కలరింగ్ అయిపోయింది, డార్క్ టు లైట్ చేయడం. నెక్స్ట్ ఇప్పుడు ట్రీస్ కలరింగ్ చేద్దాం. ట్రీస్ కలరింగ్ వచ్చేసి ఫస్ట్ ట్రీస్ మొత్తం టోటల్ ఎల్లో ఫిల్ చేస్తున్నాను. మౌంటైన్స్ గ్రీన్ కలర్ తీసుకున్నాం, ఆ ట్రీస్ ఆల్సో గ్రీన్ కలర్ ఉంటాయి, కానీ మన మౌంటైన్కి ట్రీస్కి వేరియేషన్ కలరింగ్ చేయించాలి. అందుకనేసి నేను వచ్చేసి ఇక్కడ ట్రీస్కి వచ్చేసి ఎల్లో తీసుకున్నాను. ఎల్లోలో మళ్ళీ మనకు అక్కడక్కడ డార్క్ గ్రీన్ మిక్సింగ్ ఉంటుంది. మనకు ఎక్కడైతే కావాలో డార్క్ గ్రీన్ అక్కడ మాత్రమే మనం మిక్స్ చేస్తాను నేను ఎల్లోలో ట్రీకి. ట్రీకి ఇప్పుడు టోటల్ ఎల్లో వేసాను. తర్వాత వచ్చేసి లైట్ గ్రీన్ అక్కడక్కడ టచ్ అప్లు ఇచ్చాను ఓన్లీ. నెక్స్ట్ ట్రీస్ బ్యాలెన్స్ చేసి బ్రౌన్ కలర్ డార్క్ టు లైట్ వేసాను. ఇప్పుడు ఆరెంజ్ ఎల్లో వచ్చేసి ఇప్పుడు ఆ లైటింగ్ని మిక్స్ చేస్తాను. మనకు ఆరెంజ్ డార్క్ టు లైట్ బ్రౌన్ వేసుకున్న తర్వాత ఆరెంజ్ కలర్ ఎందుకు మిక్స్ చేస్తామంటే మనకు కొంచెం లైటింగ్ ఎఫెక్ట్ వస్తుంది షేడింగ్లో. ఓకే, ట్రీస్ కలరింగ్ కూడా అయిపోయింది. నెక్స్ట్ డక్స్కి వచ్చేసి ఫస్ట్ మనం కలరింగ్ చేసేటప్పుడు బ్లాక్ అవుట్లైన్ చేసుకోవాలి. బ్లాక్ స్కెచ్ తీసుకొని బ్లాక్ అవుట్లైన్ చేసుకోవాలి. అవుట్లైన్ చేసుకున్న తర్వాత మనం వాటర్ చేయాలి. నెక్స్ట్ వాటర్ వచ్చేసి నేను లైట్ బ్లూ కలర్ తీసుకుంటున్నాను. మెయిన్ ఏంటో లైట్ బ్లూ వేసేటప్పుడు ఏంటంటే మనం అక్కడక్కడ వైట్ గ్యాప్స్ వదిలేయాలి. వైట్ గ్యాప్స్ వదిలేసిన తర్వాత అందులో మనం వైట్ కలర్ మిక్స్ చేయాలి. అప్పుడు మనకు వాటర్ ఎఫెక్ట్ వస్తుంది. అప్పుడు ఇప్పుడు బ్లూ కలర్స్ చేయడం అయిపోయింది. నెక్స్ట్ మనం వైట్ కలర్స్ తోటి మనం ఎక్కడైతే వైట్ గ్యాప్స్ వదిలేసామో అక్కడ హైలైట్స్ కోసం, వాటర్లో హైలైట్స్ కోసం నెక్స్ట్ వాటర్ ఎఫెక్ట్ కోసం మనం వైట్ ఖచ్చితంగా ఇచ్చేయాలి. నెక్స్ట్ టోటల్ కలరింగ్ కంప్లీట్ అయిపోయింది. నెక్స్ట్ మనం బ్లాక్ పేస్టల్ తోటి ఓన్లీ ట్రీస్కి మాత్రం అవుట్లైన్ ఇవ్వాలి. నేను ట్రీస్కి మాత్రం ఎందుకు అవుట్లైన్ ఇవ్వాలంటే మన ట్రీ వచ్చేసి మన గ్రీన్ కలర్లో ఉంది, ఆర్ మౌంటైన్స్ వచ్చేసి గ్రీన్ కలర్లో ఉన్నాయి. రెండుకి వేరియేషన్ తెలియాలంటే మన ట్రీకి అవుట్లైన్ ఇవ్వాలి, బ్లాక్ అవుట్లైన్ ఇవ్వాలి. చూసారుగా కిడ్స్, ఆయిల్ పేస్టల్ తోటి మనం వాటర్ ఫాల్ డ్రాయింగ్ ఎలా గీయాలో తెలుసుకున్నాం కదా. నెక్స్ట్ ఎపిసోడ్లో మళ్ళీ కలుసుకుందాం. అంతర్ సెలవు, బాయ్ బాయ్.